書，亦是為國隨民那痛馬，願得智慧良動馬，細立馬北馬細公無奈時壞運轉，心中有怨，成下空，無奈斗米折腰說神天生我材，必有用啊！南兄，乜你幾時出嚟㗎？等你啊嘛！喂，皇帝啊，點啊？可以食完晚飯你仲要做啊？你唔知㗎啦，咩？因為大梁正處都未完工啊！你收工攞饅頭，喂，你邊處偷㗎？咩偷啫？我喺廚房做嘢，順手拎啫嘛。留翻自己食啦。我就特登攞俾你食㗎，你收埋我冇俾人睇。咁即係多謝你照顧關懷，情意重啊！唔該晒喎。咩哥一兩兄弟講埋呢咁嘅説話，咁都係啫。我就係明知你今晚要看嘢啊嘛，特登攞俾你，等你肚餓嘅時候食啦嘛。嗱，記住啊，肚餓就食，不過唔好話我攞俾你啊。知啦，係咁話，休息下啦，知啦。唔該晒南兄。得啦。呀，怪不得話仗義每多屠狗輩，焉得世間寒士盡寬容啊！你將我呢一件錦袍為他蓋上。我
話你嚇，既然忘家規禮教，我話你嚇，為父實難容你啊！唉，我自問蘇世家規禮教，呢個太易容。若果你冤枉無辜，並受世人譏諷。嘿，好膽！居然啊，頂撞實得閒用啊！我連你都趕車賣啊！好等你捱飢受啊凍！我把你個畜生，你個賤一皮！想農夫數代家風清白，估到今時今日，竟然毀在你嘅賤人之手。而家我要與你斬斷父女之情，將你逐出門去。若有膽量，我敢與為父擊掌為證啊！快車！揾公司，商秋仲未翻嚟嘅咧。哎呀，荷花！哎呀，小姐！哎呀，睇下你啊，喺處同人洗衫。係啊。哎呀，陰公咯，洗到雙手損啊！小姐啊，我為咗家計，希望賺多幾個錢啫。睇下，唔緊要噶嘛。哎呀，唔緊要，你睇下。你洗的衣裳傷在身，我幫忙家計你當然。睇下，傷在你手，痛在我心。傷在
水先啦。係啊我去打水先啦。呢張凳不如呢個高個頭啊。哦，坐下算係啊，你坐喺度，但係高個頭啊，張凳。都得嘅，唔緊要。你唔好洗啊你撳下好啦嚇，你玩下好啦嚇。唔係玩水啊，你要乾淨至得㗎嘛。係啊，我身立志堅，愛心立為我拋家，父女不相見。連屬下女，堪稱為崇見。嬌化情重，受苦也是別家父了嬌。更負了手中魚香，魚香，哎呀，小秋翻嚟啦，小心冇啊！事。何引你玉手滿衣裳？更何引藥執嚟苦痛？本是人中鳳，慘變是中時。自君常有積玉心，更君常懷愛護情，手雖受痛傷，心內感溫暖。自尋無計作東岸，自愧無能為天大，大鵬難展翅，駐守在家園。難不消之重情長，朝夜無故之向，出頭人之氣休到千里送君，終須一別，得回頭處，且回頭啊！可嘆荒蕪無留字，且待君去，再回頭。經已入花落西山，風微暖，若來衣淡，處立風前。餘香，人間到處是風雨，你且自珍重，還須念。我只有兩行酸淚送君別，千言萬語都未能言我。餘香，深秋
後定良緣，此去殺敵寇，待把公職獻，變作歸巢燕。應知我們跟同伴，朝晚盼盼這位船。一段生死愛，痴心愛，美夢同卷三生斷。望君早回重相聚，自當愛歌船。你遠去知，我定一大朝有日光耀滿場，得知盛事顯。希望你我負了腰間寶劍，我決志後路再污我愛驕志，我愛相守。兩心相印，盼重逢結豐年。喂，果然好英雄，好身我強手啊！打你走，打你一走。哇！
在你攻下城池，立下大功，為師主上不敢駕臨，你仍然係朝廷任犯，萬不能露面嘅。咁啦，嗱，你即刻躲對附近嘅山神廟暫為躲避啦。怎麼嘅？躲在山神廟暫避嘛？係啊，嗱，日後若有機緣，我當向主上陳請，赦免你嘅死罪，以後無可以論功行賞啦，白相尋。坐草草前去，不得害令。令阿明。余香，余香，余香。星國原來有幻想。枉我情深有千丈，晚夜無限悲傷，憶念無故屈家玉，好安詳。情深連落湯，有餘香。登堂還難定面黃，同願苦今上。收殺我財難
征苦受罪，凄怨狼狽漫。接住，喂，出嚟！哎呀，哎呀，哎，壯士，拉住！哇！這個壯士相救之恩啊！哎呀，不容多。壯士，嚇！壯士你身穿白袍，你可是白雙秋？嚇！哎呀！壯士啊，小卿家不嫁邊王別方，心中驚怕幻夢，滔天罪狀。你何以什麼方？我怕遭殃。你人是威勇，你力挽救威王。我求君王你莫跟隨，開一印釋放。你何以求過食阿房？我皇后也不貪，指望遠走歸故鄉。但真怪異，你情說其長。因我全無何懷疑，叛反君王你放手啦！你唔好走啦！你放手啦！你唔好走嚟啊！哎呀！哎呀！慢，主上恕罪呀！壯士何罪之有啊？你勇救孤王的確是無罪狀啊！但係夢中情景最難當。孤曾夢見一個救國賢臣，正是白袍將啊！咁此人是否弑君篡位，致令到國倫啊亡？非也，我夢見他力救魏王出戰平遼，不負歌期望啊！他既是有功無過，何以要緝捕在四方？慢來，
誰是孤要緝捕此人？此話傳虛妄，你快些言真相啊！就係袁容傳令，啊！要我在營中力壓倉。怎麼驚？袁容傳令嘛！正是小壯士，然則看來呢便是白雙秋。正是小民。壯士有勞你相救之恩啊！起嚟講話。那讒臣貪功和好勝，那公良埋沒太無還量。你多年受騙實無辜，回朝定風平天下，張龍恩，斬鬼下。微臣救駕來遲，望求恕罪。宋如海，既知救駕來遲，你上前看看，這是誰人？哦，哎呀，微臣罪該，微臣罪該，萬死啊！宋如海，你父子二人的確罪該萬死，竟然顛倒是非，險些埋沒英國賢臣，毀了國家棟梁。有此人來，將他二人收押天后，聽候發落。好啊！保家回朝齊慶賀，封你做一隻定邊王啊！